ఫ్రెండ్స్, నేను మీ కమల్ మీరు చూస్తున్నారు తేజ టెక్నిక్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇది రెడ్మీ 9 ప్రైమ్ మొబైల్. నేను ఆర్డర్ పెట్టాను, ఇప్పుడు డెలివరీ అయింది. దీన్ని అన్బాక్సింగ్ చేద్దాం. దీని లోపల ఏమేమి కంటెంట్స్ వస్తున్నాయని చూద్దాం. ఇది ఫ్లిప్కార్ట్ నుంచి కనుక నేను మొబైల్ కొన్నట్లయితే మీకు ఇలాగే వస్తుంది ప్యాకింగ్ అయితే. సో అయితే నేను మొబైల్ ఓపెన్ చేస్తున్నాను. పక్కన పెడదాం. బిల్ ఇచ్చేది ప్యాకింగ్ ఓపెన్ చేస్తే రెడ్మీ 9 ప్రైమ్ అని ఉంది. ఇండియాస్ నెంబర్ 1 బ్రాండ్. ఇప్పుడు దీన్ని మనం అన్బాక్సింగ్ చేద్దాం. మీడియాటెక్ హీలియో G80 ప్రాసెసర్ మీద రన్ అవుతుంది. 13 కెమెరా రన్ ఉంది. 5020 mAh బ్యాటరీతో రన్ అవుతుంది. డాట్ నాట్ డిస్ప్లేతో అవుతుంది. ఫుల్ హెచ్డీ. ఇది మన యూట్యూబ్ వీడియోస్, అమెజాన్ ప్రైమ్ వీడియోస్ అన్నింటినీ హెచ్డీ క్వాలిటీలో చూడవచ్చు. అండ్ 6GB 64GB మోడల్ ఇది. 4GB ర్యామ్ 64GB మోడల్ ఇది. అండ్ మ్యాట్ బ్లాక్ కలర్ మీకు కనిపిస్తుంది కదా. ఓకే, ఇది మనం అన్బాక్స్ చేద్దాం. ఓపెన్ చేయగానే పైన ఫ్రేమ్ ఉంది. దీంట్లో మనకి యూజర్ మాన్యువల్, సిమ్ ఎజెక్షన్ పిన్ ఇచ్చారు, యూజర్ మాన్యువల్స్, ఒక టీపీ కేస్ అయితే ఇచ్చారు. దాన్ని పక్కన పెడదాం. టీపీ కేస్ మొబైల్ బ్లాక్ వల్ల ప్యూర్ బ్లాక్ ఇచ్చారు. ఓకే, క్వాలిటీ చాలా బాగుంది. ఈ తర్వాత చూద్దాం. పక్కన పెడుతున్నాను. మొబైల్ పక్కన పెడదాం. దీంట్లో 5W అవుట్పుట్ 2 amp ఛార్జర్ ఇచ్చారు. ఇది 18W ఛార్జర్ సపోర్ట్ చేస్తుంది. అది కనీసం 18W ఇచ్చింటే బాగుండేది. ఓకే, దీంతో ఎన్ని గంటలు పడుతుందో ఛార్జింగ్ అనేది చూద్దాం. ఇది టైప్ సి పోర్ట్ కేబుల్ పక్కన పెడదాం. మొబైల్ బాక్స్ మొబైల్ ఓపెన్ చేద్దాం. ఇదే ఫ్రెండ్స్ మొబైల్ అయితే. మొబైల్ డిజైన్ కానీ చాలా బాగుంది. మీకు కనిపిస్తుందో లేదో, ఇదంతా ఇది 3D ఎఫెక్ట్లో ఉంది. ఇది చాలా బాగుంది. దీని కూడా చాలా ఇచ్చారు. 4 మెగాపిక్సెల్ 4 కెమెరాస్. ఇది 1 2 3 4. ఇది సెన్సార్, ఇది ఫింగర్ ప్రింట్ సెన్సార్, ఫ్లాష్ లైట్, డాట్ నాట్. దీన్ని పవర్ ఆన్ చేద్దాం. నేను ఆన్ చేస్తున్నాను ఫ్రెండ్స్. దాని అయిన తర్వాత క్లిక్గా సెటప్ చేసి నేను మన హోమ్ స్క్రీన్లో కలుస్తాను. ఓకే ఫ్రెండ్స్, నేను సెటప్ చేశాను. ఇంకా ఫ్రెండ్స్, ఇది దీని ఇంటర్ఫేస్ అయితే చాలా బాగుంది. మీకు తెలిసింది కదా, రెగ్యులర్ ఇంటర్ఫేస్ ఇది. దీంట్లో బ్లూటూత్ కూడా చాలా ఉంది. మనం ఈ యాప్స్ అన్నింటినీ కలిసి ఇన్స్టాల్ కూడా చేసుకోవచ్చు. మ్యాక్సిమం ఇచ్చిన అప్లికేషన్స్ ఇన్స్టాల్ చేసుకోవడం మంచిది. వాళ్ళతో మీరు ఫ్రెష్ చేసుకోండి. మొబైల్ కొన్నప్పుడు కూడా ఫస్ట్ ఫుల్ ఛార్జ్ చేసి తర్వాత మొబైల్ వాడడం నేర్చుకోండి. ఎందుకంటే అలా చేయడం వల్ల మొబైల్లో బ్యాకప్ అనేది చాలా బాగుంటుంది. స్టార్టింగ్లోనే ఎక్కువ ఇచ్చేయడం వల్ల మ్యాచ్లో అవుతుంది. ఇప్పుడు కొన్ని ఫొటోస్ తీద్దాం, అవన్నీ శాంపిల్ చూద్దాం. నేను మొబైల్ కేస్ వేస్తే ఎలా ఉందో చూపిస్తాను మీకు. ఫింగర్ ప్రింట్ సెన్సార్ అన్నీ కూడా పర్ఫెక్ట్గా పనిచేస్తున్నాయి. కేస్ కూడా చాలా బాగుంది. చాలా మంచి క్వాలిటీ కేస్ ఇచ్చారు. సో నాకు ఇక్కడ కన్సెప్ట్ ఉంది ఫ్రెండ్స్. ఇది లుక్ అయితే కోట్ చేసాక చాలా బాగుంది. చాలా బాగుంది. నాకైతే మొబైల్ చాలా బాగా నచ్చింది. అతి తొందరలోనే దీని యొక్క మొబైల్కి నేను కొన్ని రోజులు యూజ్ చేసిన తర్వాత దీన్ని రివ్యూ కూడా చేస్తాను ఫ్రెండ్స్. రివ్యూ చూడాలనుకుంటే ఏం చేయాలో తెలుసు కదా. తేజ టెక్నిక్స్ అనే మా యూట్యూబ్ ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసి యాక్టివేట్ చేసుకోండి. తొందరలోనే దీన్ని ఫుల్ రివ్యూతో మేము కలుస్తాను. అప్పటి వరకు కమల్ సైనింగ్ ఆఫ్. బై.